হাত পা ভেঙে ফেলাবি, কোনো অসুবিধা নাই, কিন্তু মাথা জানি না ফাটে। আর মার্ডার করন যাবো না। বাই চান্স যদি ভুল হয়ে যায়, ভুলে যদি মার্ডার করে ফেলাস তাহলে লাশ ফেলায়। रुक। हेलमेट कहाँ है रे? आड़ी बाड़ी में। लाइसेंस कहाँ है? आड़ी बाड़ी में। साला ऐसे नहीं मानेगा, चल मेरे साथ। अरे सर कहाँ लेके जा रहे हैं? आड़ी बाड़ी में।